閣這个經22.99，這一个本真正要緊的經啊！啊，薩瓦迪外也是佛佮伊的比丘講經啦。比丘們啊，這个生死的輪迴，無一个開始的，袂知一个開始的點聲眾生予無明執予貪縛佇這个輪迴轉。比丘們，這个大海，這个大海一日本會焦起來變無去，但是眾生予無明執予貪縛佇這个輪迴轉，我講是袂了的。比丘們，四美魯山第一大的山，一日本會燒去，會滅去，變無去，但是眾生予無明執予貪縛佇這个輪迴轉，我講是袂了的。比丘們，這个世間一日本會燒去，會滅去，變無去，但是眾生予無明執予貪縛佇這个輪迴轉，我講是袂了的。比丘們，若假一隻狗予束縛牢，佇這个啊，佇這个蛹的柱，伊走來走去，本是直直踅這个啊，踅彼个柱，像按呢款比丘們，這个無學的凡夫，這个袂曉認聖人的，這个無識佮聖人的經的，感覺講五蘊是我，抑是我是有五蘊，抑是五蘊有佇我內面，抑是我有佇五蘊內面，所以伊人直直走，直直轉，一个身軀去閣一个身軀，一个手去閣一个手，一个相去閣一个相，一个形去閣一个形，一个色去閣一个色，伊人袂離開這个五蘊，伊人袂離開生老病，無歡喜心、激心、苦、煩惱、希望無去，伊人袂離開種種的苦，我講。但是比丘們，彼个有學的聖人地主，會曉認聖人的，會曉認聖人的，識佮聖人的經的，無感覺講五蘊是我，抑是我有五蘊，抑是五蘊有佇我內面，抑是我有佇五蘊內面，所以伊無直直走，無直直轉，一个五蘊去閣一个五蘊，伊離開五蘊，離開生老病，無歡喜心、激心、苦、煩惱、希望無去，伊人伊伊離開種種的苦，我講啊，佛啊，佇這邊佇這個經啊，有幾項真正要緊的物件。頭一个佛講，這个世間啊輪迴啊，開始的點聲無的，你袂揣著一个一个開始的的點聲啦。就是講點聲無這个開始的。了後尾來佛閣予三个比論啊，來講啊，這个輪迴袂了的啊，四美魯山按呢大一日本會無去，這个大海一日本會焦去，世間本會會燒去，但比這个輪迴直直轉直直轉啊，眾生直直轉佇輪迴輪迴啊，佛講是袂了的。啊，伊意思也是講啊，點聲也是袂了的，啊，就是講啊，佇咱的佛教啊，佛講這兩項物件無限的，頭一个是點聲，點聲無一个開始，無一个了，閣一个是宇宙 space，space 咱若是去啊，你出去，一直去一直去啊，袂揣著伊的尾的啊。這个當今啊，科學嘛攏伊人較嘛攏較證明爾。有一个博士佇英國名做 Professor Stephen Hawking，啊，伊寫一本冊《A Brief History of Time》，伊講這个兩項伊人算來算去啊，是無限的，這个點聲佮宇宙 space 啊，啊，所以佇咱佛教啊，咱無講起來這个 God Tuhan 啊，咱無無講起來，啥物意思呢？你若是講起來 God 啊，Tuhan 啊，伊的意思就是講點聲有一个開始，點聲有開始，所以有一個眾生啊，咱平平常人來講 Tuhan 啦，啊 God 啊是做起來這个世間。Tapi 佇咱的佛教，咱無按呢款講。Tapi 雖然咱無講有一个 God 做事做起來這个世間啊，tapi 咱有認講有一款的力啊，伊管這个世間啊，force that rules the universe 啦。這个 force 啊，無講是 nature，nature 是自然啊，自然的力啊，管這个世間。了這个自然的力，咱叫做蝦米？佇佛教是叫做法咯。法，這个自然的法啊，伊管這个世間，予這个世間行啦。佇番仔話叫做 Kodrat，Kodrat 是a force 啊，that rules the universe 啦。對較濟教伊人講這个是 God 啦。啊，tapi 佇咱的佛教咱講 Dhamma，Dhamma 是這自然的力啊，伊管這个世間，所以咱對佛法啊，咱是愛明白這个法啦，這个 Dhamma。咱若是明白這个自然的法啊，行的啊，咱對這个法佇世間行，咱無創這个法啊，咱就無事啦。啊，你若是無明白這个法按怎行，這个 Dhamma 按怎行，你嘛創著啊啊，這个自然的法啊，了你就在苦咯。啊，所以咱佇佛教呢愛明白這个法啦啊。了啊，佛閣講啊，眾生啊，那個一隻狗呢，款一直踅，一直踅，這咧跳，伊就縛佇咧跳啊，一直走來走去，本一直踅咧跳。咱想啦，咱一直踅，一直踅，一直轉，一直轉，佇這个輪迴啊，一直換一个身軀，閣呢閣換一个精神啊，閣生老病死啦，閣生老病死，一直來，一直來，一直換咱的五蘊啊。Tapi 若是咧眾生啊，真正少的眾生啦，伊講會明白佛理的啊，會認清人的，會識較聖人的經的，伊人無執著較這个五蘊，無執著較這个五蘊了，伊人就離開這个五蘊啦，了就是離開老病死佮種種的苦，佮了離開了。了這邊啊，啊，佇這个經，就是講較濟眾生啊，本未離開啦，未離開這个苦海啦，啊，伊點聲真正久啊，才會離開啦。Tapi 因為眾生佇苦海算袂來的啊，若講無限的啦。你若是偌濟離開這个苦海本好啊，閣有剩的啊，閣是算袂來啦。啊，無講 infinity minus infinity 啊，閣是 infinity 啦。啊，這个算袂來的按呢濟眾生啊，佇有佇苦海。了若是講算袂來按呢濟濟眾生啊，離開苦海本好啊，閣有剩佇苦海，閣是算袂來的眾生啦。啊，所以佛是鼓勵咱快快出這个苦海啊。那個較早咱聽佛講啊，到結了應該厭了，應該無愛了，應該離開了。毋捌現著啊，佇這个巴利的經，佇早的經講佛鼓勵人蹛較久佇世間啊，佇這个苦海啊。所以這个人若是叫汝發願蹛佇這个苦海，到較眾生無去啊，是愛汝離開苦，抑是愛汝食較濟苦？愛汝的利益，抑是愛害汝啊？伊人按呢款講啊，是明白佛理，抑是到底無明白佛理？汝人家己恁去想看啦啊！